기독교 한국침례회 제110차 총회 76대 의장단 취임 감사 예배가 대전 디딤돌교회에서 열렸습니다. 이날 예배는 1부 취임 예배와 2부 취임 축하 예식으로 꾸려졌으며 박문수 신임 총회장을 비롯한 임원들과 의장단이 참석한 채 진행됐습니다. 박문수 총회장은 취임사에서 이번 회기에 중점을 둘 사역을 소개하며 다음 세대를 키우고 교단 내 기관 활성화에 집중하겠다는 포부를 밝혔습니다. 제1부총회장에 당선된 함께하는 교회 김인환 목사는 목회자 역량 강화와 반기독교적 행위를 저지하고 대응하는 데 힘쓸 것이라고 말했습니다. 한편 취임 감사 예배는 허태정 대전시장과 설동호 대전시 교육감 등 각계 주요 인사가 참석해 축하와 격려의 메시지를 전했습니다.